양상추가 저렇게 양상추 저렇게 시들었는데 나다비 절단부. 상품은 깨끗하잖아. 앞에 양상추죠, 뒤 들깨죠, 그 다음에 대파 부추죠, 그 다음에 상추죠. 잘라서 이게 집결되면 미리 접어놓은 박스에 신문지를 접어서 만든 간지로 6종옥을 넣습니다. 그러면은 빈 공간에다가 뽁뽁이 잘라놓고 뽁뽁이가 더 있어야 되는 거 아니냐? 설명서 넣고 바코드 붙이면 컨테 박스 6개. 오늘 나갈 물량이 장이 열린다고? 하루 정도 240개입니다. 뿅.